인간 언저리지. 뭐지? 깜짝이야. 믹서를 열고 원핸드 클래핑을 줄이고 뭐 이렇게 많냐? 왜 트위피가 2개지? 응? 왜 트위피가 나 트위피 실행 2번 했지? 원샷 지우고 알집 지우고 다운로드 스팀 창 지우고 됐다. 에코 키고 하냐고요? 뭐야 이거? Sing, hum, or whistle your lowest comfortable. 됐다. 내가 내기 편한 음 중에 제일 낮은 음을 내가 그랬어. 귀여워. 다시 할 수 있다고? 됐다. 에코 켜고 할게요. 에코 켜고 해야지. 에코. 왜 안 되지? 오지, 이건 뭐지? 됐다. 됐다. 뭐야 이거? 내 소리 들리는데? 원래 내 소리 들려요? 소리 좀 줄일게요. 현명한 선택입니다. 씨발 깜짝이야! 하이. 말하는 소리 됐다. 내려가. 오케이. 그렇지. 뭐야 저거? 이거 무서운 거예요? 아까 파이어까지도 괜찮았는데 이거 뭐야 이거? 하이. 입냄새나 이 개새끼들아. 오지마! 이거 말하면 더 오나요? 트수들이다. 오! 됐다. 이렇게 되는구나. 응, 트수들. 오, 씨발. 에이! 캐릭터 귀여워. 됐다. 네? 호이. 에코 잘 들어가고 있나요? 꽥. 하울러도 하고 싶다.
뭐지 이게? 저거 막 스멀스멀하는 거 입냄새인 거죠? 뿌액 아씨. 야 이걸 이렇게 잡아준다고? 오케이. 그래도 됐으니까 됐어. 안녕. 후추통 같이 생겼어. 머리 구멍 뚫렸어. 저거 판정 좋아요. 오케이. 거기에서 원판 위에서요? 이거요? 뭐 다 알려주니까 상관없겠지? 뭐요? 그거를 저기서 불러야 돼요? 이렇게 계단이 만들어지는구나. 오케이. 알았어. 이러면 못 올라가는구나. Try singing within your range or 오케이. 투수들 못 올라가네. 씨발. 됐다. 씨발. 됐어? 이제 어떻게 올라가? 오 됐다. 스테이. 호잇. 점프로 입장. 아이 씨발. 대시해. 됐다. 됐겠지? 된 거겠지? 됐겠지? 가야지. 호이. 됐다. 못 올라가나? 못 올라가는구나. 야 이거 어떻게 해야 되냐? 잠깐만. 저 뭐 하나 읽을 거리 주세요. 여기다 해보고 싶은 거 있어. 됐다. 아는 안 되겠구나. 홀롤러가 역시 제일 잘 먹히는 것 같아. 된 거지? 여기가 끝이지?
소리로 길 만드는 게임이래요. 그래, 계속 내가 읽을 만한 거리를 좀 줘봐. 홀로로로로로로로로로 홀로로로로로. 뭐야, 이거 어떻게 해야 돼? 아, 안 쳤어. 됐다. 웃겨서 못하겠는데 이거? 우하라고요. 우는 너무 쪽팔리잖아. 그런 거 되게 못합니다. 막 하고 있으면 되게 못하겠어요. 누가 간장공장 하라 그랬나? 왜 화내, 씨발놈아. 씨발놈아. 너무 낮네요? 아, 똑같이 했잖아. 씨발놈아. 이게 뭐야? 너 또 왜 울어? 울지 마. 야, 저거 귀엽다고 하면 아카드도 조금 문제 있지 않냐? 무서워. 와. 내 소리 멋대로 울리지 마, 이 개새끼야. 쪽팔리잖아. 뿌앙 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 뿌앙. 내 소리 멋대로 울리는 게 좀 기분 나쁜데? 이거 그 시발로마 음이겠지? 와, 와, 와. 내 소리 울려놓지 말라고, 이씨. 갈라진 목소리로 이러려니까 좀 쪽팔리네. 와, 와, 와. 난 이 게임 못하겠다. 왜냐면 잘할 것 같은데. 와, 와. 알고 있죠? 그 시발로마 의미잖아. 시발로마. 시발로마 하는 의미잖아. 시발로마 발시. 됐다. 나이스. 오래 걸렸다고? 저거?
저걸 왜 오래 걸려? 아니지, 시발로마발시의 의미잖아. 걔 이름이 그렇다고. 발 할 때 의미잖아. 아, 아니네. 로 할 때 의미네. 뭐야? 못 가니? 미안해, 말 끊어 먹어서. 로 할 때 의미네. 따라오는 거야? 먼저 가, 앞길을, 이 새끼야. 아, 씨발, 그냥 해야겠다. 네 목소리 따라하려니까 안 되겠잖아. 안 되겠잖아. 제 목소리 따라하고 싶은데 안 되네요. 됐다. 나온다. 안 나온다. 재채기가 나온다. 아, 안 나온다. 나온다. 아, 안 나온다. 아침 섹스, 점심 섹스, 저녁 섹스 해보실. 아침 섹스, 점심 섹스, 저녁 섹스. 됐다. 왜요? 해줘. 됐다. 4개면 08이 빠져. 구회 세레나데 아니거든? 구회 세레나데 너 이딴 식으로 하냐? 설마 저 음을 맞추라고? 아. 시국지라 됐다. 뭐야, 맞춘 거야? 저걸 하라고? 다시 해줘. 다시 해줘. 뭐야, 아무거나 말하면 되잖아. 뭐야 이거. 아이 씨발, 저거 똑같이 부를 빨잖아 개새끼야. 리슨 I can listen. 끝이야? 아 설마 내가 이거 똑같이 부를 뻔했잖아 개새끼 하는 거 녹음하는 거 아니지?